পেট চলতো আর মানুষের সেবা হইতো, দ্রুত হইতো। মানে নিজর পেট চলতো বলতে, এখানে কত টাকা থেকে কত টাকা পর্যন্ত আপনার খাবার? সর্বনিম্ন 40 টাকা আর সর্বোচ্চ আছে 100 টাকা। সর্বনিম্ন 40 টাকা। জি। 40 টাকা দিয়া পেট ভরিয়া নি? পেট ভরে বলতে এক হাফ ভাত, দুই হাফ ভাত, এক হাফ ডাইল, একটা ভর্তা, এক হাফ, যে কোনো ধরনের দুইটা ভর্তা। অতিরিক্ত যদি কেউ কিছু লইন? অতিরিক্ত লইলে তার অতিরিক্ত পয়সা হইব। মানে নির্ধারিত নাই? না। তো এটা আপনার আসলে ব্যবসা না কিতা? আমার তো ব্যবসা। মানে এখানে ছাড় তো কিচ্ছু নাই মনে হয়। ছাড় থাকতো না এখানে, সর্বনিম্ন 40 টাকা। এছাড়া 40 টাকা নিচে কিতা খানি আছে? না, না, 40 টাকায় তো খানি পাওয়া যায়, অনেক হোটেলেও পাওয়া যায়। 40 টাকার মধ্যে কিতা কিতা আইটেম থাকে? আমরা তো শুনলাম আপনে 40 টাকা দি হকল জাতর খানি দিলাইন, গরুর মাংস টাংস লাগাইয়া। ভর্তা, ডাইল, এক জোড়া এক্সট্রা তরকারি। হ্যাঁ। আর এক জোড়া তরকারি ছাতা। এক্সট্রা। এক জোড়া দিবা ছাতা না কিতা? আর? আর ডিম দে 50 টাকা। আচ্ছা। আর পাবদা মাছ দে, ডবল পাবদা মাছ দে লগে 90 টাকা, আর সিঙ্গেল দে লগে 60 টাকা। ইটা কিতা আপনার নিজর রান্দা না আপনার ঘরর তাইনর রান্দা? না, ভাইব্বা রান্ধে। ভাইব্বা রান্ধে নি? তো লাভ কিতা দুইজন বাটিয়া নেইন নি না কিতা? আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, আসলে এটা আমার চাচার ব্যবসা। আর ব্যবসা হিসাবে একদিকে ব্যবসা, অন্যদিকে এই যে রাতের বেলায় হোটেল মোটেল বন্ধ থাকে, আর যারা কিছু গরিব মানুষরা কিন্তু রাতে রাস্তায় থাকে, আমরা মনে করি এটা জনসেবা, যেভাবেই হোক না কেন এটাকে জনসেবা ধরতে হবে। কারণ যারা রিক্সা চালান, রাতে গাড়ি চালান, রাতে ব্যবসা করেন, তারা কিন্তু অনেক সময় ভালো হোটেলে গিয়ে খাবার খেতে পারেন না এবং হোটেল খুঁজে পান না। সেক্ষেত্রে কিন্তু উনি সেবা হিসাবে এটাকে নিয়ে নিয়েছেন এবং যাতে রাস্তায় থাকেন যারা, তারা যেন খাবার গ্রহণ করতে পারেন। আমরাও আজকের যে ভিডিও আপনাদের কাছে উপস্থাপন করছি, আপনাদেরকে জানিয়ে দিতে চাই, সিলেট শহরের বন্দর বাজারে আপনি যদি কোনো জায়গা থেকে এসে সেহরির টাইমে আটকে যান, তাহলে এই খাবারগুলো আপনারা গ্রহণ করতে পারেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আপনারা সরাসরি আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের এই লাইভটি সরাসরি। তো দর্শক, আসলে এই খাবারটি নিয়ে কিন্তু ইতিমধ্যে অনেকেই সোশ্যাল মিডিয়াতে অনেকভাবে ভাইরাল করেছেন। যদিও অনেকে বলেছেন, 30 থেকে 40 টাকায় খাবার পাওয়া যায়, কিন্তু সেটা না হলেও এই খাবারটি যে সবাই খেতে পারে, তার কিন্তু বিশেষ ব্যবস্থা রয়েছে। সর্বনিম্ন 40 টাকা দিয়ে কিন্তু পেট ভরা খানি এখানে পাওয়া যাচ্ছে। ঠিকানা? তাছাড়া রাতে যারা দূর দূরান্ত থেকে এসে সিলেট শহরে আটকা পড়েন, অনেকেই আছেন, অনেকেই হোটেল মোটেল খোলা পাচ্ছেন না, তারা কিন্তু সিলেটের বন্দর বাজারে ফুট ওভার ব্রিজের নিচে এখানে হাসান মার্কেটের কর্নারে আসলে কিন্তু এই খাবারগুলো আপনারা গ্রহণ করতে পারেন। আমরা এই ভিডিওটি দিয়েছি মানুষের জন্য, মানুষের কল্যাণের জন্য। আপনারা ভিডিওটি শেয়ার করে সবাইকে পৌঁছে দিবেন, কারণ এটা আসলে আপনার আমার, আমাদের কাজে না লাগলেও অন্য কারো কাজে আসতে পারে। তো খাবারগুলো একটু আমরা ভালো করে দেখাই, আমরা একটু খাবারগুলো দেখাই, যেহেতু অনেকের অনেক ইচ্ছে থাকতে পারে এই খাবারগুলো গ্রহণ করার জন্য। তবে চাচা, একটু আমরারে একটু দেখাও রে বা, এটা কিতা, একটু লাড়া মারউক্কা। মুড়িঘন্ট, মুড়িঘন্ট দে, ভাত, ডাইল দে 70 টাকা। তে লাড়া মারি রাখুন যেন মুড়ো ধরলিব। মুড়িঘন্ট দিয়া। ধরতো না ইনশাআল্লাহ। আচ্ছা, এটা? এগু ডিম, ভাত, ডাইল, ভর্তা, এক জোড়া লাগাইয়া 50 টাকা। 50 টাকা, আগুয়া ধরো। আর এটা? অগু পাতলা ডাইল, হ্যাঁ। ভর্তা আর ভাজি এক জোড়া দিয়ে। ভাজি এক জোড়া দিয়া। 40 টাকা। এক জোড়া কেনে চাচা, একটু বাড়াই দেওয়া অইতো না নি? ভাজি এক জোড়া দিয়া 40 টাকা, লেম্বু লগে ফ্রি। পানি ফ্রি পাইবা, পানি লেম্বু ফ্রি, লবণ ফ্রি। না, তাও টেকা লাগে। ইটা ফ্রি। আর ইটা কিতা, ওটা কিতা, ওটা দেখাও, মজার জিনিস। এটা চাটনি নি? ভর্তা, ভর্তা। ভর্তা। ইটা কিতার ভর্তা? মাছর নি? না, এটা টমেটো ভর্তা। টমেটো ভর্তা, আচ্ছা, আচ্ছা। আর ওটা কিতা? ওটা ইলিশ মাছ। ইলিশ মাছ, আর ওটা? লাল শাক। ও, লাল শাক। এই যে আপনার ব্যবসাটা মানে আপনার মাথাত ঢুকলো আইয়া মানুষের সেবা করা লাগে, এতটা হইবা নি? হ্যাঁ। ও দুলাল ভাই, কউক্কা চাই, আপনার ব্যবসা কিতা? ওটা অন্য আরো আছে ব্যবসা? জি না, ওটা। ওটাউ নি? ইটা, হঠাৎ করে ইটা করলা কেনে আপনে? তো 3 বছর হইয়া আছে তো করলাম। কোনো নি? জি। আর এমনে কিতা করইন ব্যবসা? রমজান বাদে কিতা করইন? রমজান বাদে অনেক খিচুড়ি বেচি 20 টাকা প্লেট, আর আখনি আছে 50 টাকা, 40 টাকা প্লেট। ও, রমজান বাদে খিচুড়ি বেচইন নি, রাইত নি না দিনো? সকালে। ফজর তনে শুরু হয় 8টা, 9টা পর্যন্ত। 9টা পর্যন্ত। আর রোজা তো অইলো কি ভাত? ভাত। কি পরিমাণ বেচা কিনা হয়? অত 20-25 জন হইছে খানি আছে। 20-25 জন নি মাত্র নি? এর লাগি দেখছি ডিম তিন চাইরটা অইবো মাত্র। দুই তিন আলি ডিম আনলা না কেনে? মেঘ তো আইওর ফাটিয়া। মাই গো মাই, যে জড়ি আইছে গো। যাই হোক, ও ভাইসাব, খাইছইন নি আপনে? কিলা লাগে? একটু আগুয়া না, একটু আগুয়া। খাইছইন নি? কেমন ভালা লাগছে? বালা, কত বছর থাকি খাইরা? বহুত আগ থাকি, আমার দোকান আছে। দোকান আছে নি? ও, তে তো ভালা অইছে না নি? ভাইসাব খাইছইন তো? ও, সেহরি খানি অই গেছে নি? খানি আমার অইছে, খানি ভালা অইছে আমার। ভালা অইছে। এখন হোটেল মোটেল খোলা নাই তো মনে হয়? খোলা, লালবাজার আছে, পাঁচ ভাই আছে, পাখি আছে। খোলা আছে নি? বাড়ি আছে। তে ইনো সুবিধা কিতা? অসুবিধাও ভালা, খারাপ না, সব জিনিস ভালা। ভালা আছে না নি? মজা নি খানি? ভাই বেনু রানছইন? ভাবি রান্ধিলে ভাবির লাগি সবটা ফ্রি। মজা আছে না নি? আচ্ছা, হোটেল রাখিয়া ইনো আওয়ার কারণটা কিতা? ইনো আওয়ার মানে অইলো গিয়া, ইনো যে ঘরো লাগান রান্ধা, মানে ঘরো লাগান যে খানি আছে, সেখান থাকি খানি আর মিলে না, ঘরো লাগান। ও, ঘরর খানি? ঘরর খানি। মানে মজার খানি? জি। মজার খানি। দাম কিলা ইনো? খানি অনুযায়ী। দাম তো মনে অইলা না বাবা। দাম বলতে মনে অইলে এক সময় 5 টাকা কম দিয়া গেলে বান্দা তাই। এই মানুষ অইলা গিয়া বহুত সম্পর্ক মানুষ আমরা। ও, সবটা মিলে সুবিধা আছে। আর ভাবির আতো রান্দা খানি তো মজার খানি। বেটাইন্তর রান্দা নায়। ও, খানো গুড্ডে। ঘটনা অনো। যাই হোক, এখন বৃষ্টি আপনারা দেখিলাউক্কা, যেহেতু আমরা আছি, এখন আমরা যাইতাম কিলা বাড়ি ঘরো, অউ চিন্তাত আছি। শেষ পর্যন্ত আমরাও বিপদো পড়লাম। আজকে আমরা ইখানো আইছি আমরার ইউসুফর আমন্ত্রণে। এখন ইউসুফে আজকে সেহরি কিবা খাওয়ানি লাগে অনো মাঝে। কুনটা বুঝিয়ার না, নাইলে যাইতাম গি ভিজিয়াউ। ভাই, মানবতার ফেরিওয়ালা। আচ্ছা, যাই হোক, এখন আমরা আজকে বন্দর বাজার আর বৃষ্টি আজকে মধ্যরাত থাকি শুরু অইছে, শেষ রাইত পর্যন্ত চলের বাইশ। কারণ রোজা আইছে মানতে মধ্যরাত বৃষ্টি অইছে না, অইছে শেষ রাইতে। খুবই সুন্দর বৃষ্টি অর, আপনারা দেখউক্কা আল্লাহর রহমত। তবে যারা আটকিছইন, এরা মহা বিপদো পড়ছইন। চাচা রে বো, কিতা? কই থাকি আইরায়? ইনো আমরারে জাগা না, তুমরা আইলায় কিলা ইখানো মাঝে? লালবাজার থাকি ইনো আইয়া হামাইলায় কেনে? সেহরি কুনো না খাইতা, সেহরি কুনো না খাইতা। কুনো খাইলাও? ইনো খাইতা নায় নি? বাড়িত যে বাড়িত গিয়া খাইবায় নি? বাড়ি কুনানো? ও, ফোন এটা দিলাও ভাবিরে, ধরো নম্বর নেও নি, এখন বলে খাইলি মনো। মাথাত পলিথিন কেনে বা? মাথাত পলিথিন কেনে? মাথা বাঁচলে জীবন বাঁচবো না কিতা? মেঘ নু আইছে গো, নো। মাথা বাঁচাই লাগবো। দর্শক, আপনারা একটু শেয়ার করেন। আজকে রাতের দৃশ্যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, সিলেটের বন্দরবাজারে প্রচুর বৃষ্টি হচ্ছে এবং এখানে যে রেস্টুরেন্টটি আছে আসলে ফুটপাতে, তিনি প্রতি রাতেই কিন্তু রমজান মাসে 2টার পরে খাবার শুরু করেন এবং সেহরি পর্যন্ত খাবার চলে। আপনারা চাইলে কিন্তু এই খাবারগুলো গ্রহণ করতে পারেন। আপনারা আসেন সিলেটের এই পবিত্র মাটিতে, ঘুরে ফিরে যান এবং পবিত্র রমজান মাসে অনেক ধরনের সুবিধা রয়েছে, সেই সুবিধা কিন্তু আপনারা ভোগ করতে পারেন। বিশেষ করে আজকের যে এই বৃষ্টি হচ্ছে, বৃষ্টি হয়েছে, আমরা শেষ না আছে, আমরা সেটি আপনাদের কাছে উপস্থাপন করছি। প্রবাস থেকে যারা আছেন তারা হয়তো বৃষ্টি দেখছেন, এই বৃষ্টিটি দেখে আপনাদের ভালো লাগবে এবং সিলেটের গভীর রাতের এই দৃশ্যটি আপনাদের কাছে ভালো লাগবে। আমরা সবাই ছোটোমোটো একটা জায়গায় যার যার জান নিয়ে ইয়া নফসি ইয়া নফসি করছি, কারণ আমরা সবাই এখানে এসে দাঁড়িয়ে বিপদে পড়েছি, কারণ অনেক ঝড় হচ্ছে এবং ঝড় থাকার কারণে কিন্তু আমাদের উপরে বৃষ্টি এসে পড়ছে। তো আসলে শেষ মাইকান্ডি লাইভ। ওকে, তো যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, একটু বৃষ্টি দেখাই, আবার দাও, তোমার হাতে না হলে আমার দাও। এই যে দেখেন প্রচুর বৃষ্টি, আমরা সেটি আপনাদেরকে দেখাই। লাইভে আমাদের অনেক বন্ধুরা আছেন, একটু দেখুক, অসুবিধা কি? আমরা যেহেতু রাইতটা এখানে কাটাইছি, একটু যাউক একটু লাইনে লাইনে। আর বৃষ্টি অর প্রচুর পরিমাণ। আর প্রবাসী ভাই বন্ধু যারা আছেন, তারা বৃষ্টি দেখাও নাই, ও নাই, ও নাই। সরাসরি আমরা আপনাদেরকে দেখাই, বৃষ্টি ওদিকে দেখাও, সিফাবাদী, সিফাগল্লি ভাই। আর খানি তো অনো দেখো, গুড়িয়া রাখিছি আমরা খানি। এখন খাইতে অইলে আইতা পারবা ওখানে কম পয়সায়। এক জোড়া সালাম পাইবা, একটা ডিম পাইবা, আর এক জোড়া চাটনি পাইবা, গরম ভাত পাইবা। ভাইয়ে রান্দা দিছইন বাড়ি থাকি, বিলাল ভাইর। লেম্বু ফ্রি আছে, পানি ফ্রি আছে, আর লবণ থাকলে ফ্রি আছে, plate free, glass free. না, না। এরা খাওয়ার লাগি ফ্রি দিয়া যাইবা কি? দিয়া যাইবা কি? ও তো কারে ভাইয়ান কি জাত জড়ি, জলাবদ্ধতা অই যার। যারা নি? ইয়া মালিক, আল্লাহ তুমি হেফাজত করো। আকাশে অনেক চমকাচ্ছে। আর কি সুন্দর বাজ পড়বে। হ্যাঁ? যারা নি কি সুন্দর বৃষ্টি আর বৃষ্টি। কোন জায়গা মাঝে এই গাঁওটা? বন্দর বাজার সিলেট, প্রাণ। না, না, মেঘ পড়তো না, আমরা ধরবো। না, ওই যে পাইলাম বাজে না নি? হ্যাঁ। উঠি গেলে ও মেঘ। ওকে, আমি কই দিই। বই যাও, বই যাও, বইয়া দেখাইলাও, বইয়া দেখাইলাও। হয়। এটা কিতা অর্থ? ওয়া দেখা, দেখি তো দেখাইলে, টাইম নি। এ, টাইম দেখা। বাসা আমরারও বহুত দূরই পড়ি গেছে। কেউ চণ্ডীপুর, কেউ হুমায়ুন চত্বর, কেউ ঢাকাত, কেউ নরসিংদী। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আশা করছি আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের। এই দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি আজকের সিলেটে। চমকাচ্ছেন, হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অনেক বাজ পড়ছে আর বৃষ্টিও, প্রচুর বৃষ্টি। রাতে খুবই বৃষ্টি। হায় হায়, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অনেক বৃষ্টি পড়ছে, আমরা সেটি আপনাদেরকে দেখানোর চেষ্টা করছি। সরাসরি আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের লাইভ। শেষ করে দাও, শেষ করে দাও। কিতা হইছে রে ভাই? আন্ডে মেঘ পড়ে সিবা ভাই, সিবা ভাইও মেঘ পড়ে। এই ও ভাই, খেয়াল রাখিস রে, গাড়ি উড়ি। সিফা ভাই, মেঘ পড়ে কিতা বেড়াই। ইয়া মালিক, যে মেঘ পড়ে রে ভাই, এই যে। ওটা ধরো, ওটা খুলো, আমার ওটা খুলো। ও গুটি আমারই খুলো, খুলি আমারও জবর লাও। ও জবর মিলাও, চাও। তোমার ওটা মিলাও। ও, তোমারটা হইছে রে। আহা, এটা কি রে? এদিকে আসলো কেন? যে তুফান, যে তুফান দের, ইয়া আল্লাহ, উবানির জায়গা নাই। আকাশের অবস্থা খুবই খারাপ, চমকাচ্ছে প্রচুর, বিজলি দিচ্ছে। আর হুতিয়া মুতিয়া আমরা ভিডিও করাম রে ভাই, আন ভিজিয়া উজিয়া। হবা চাও কি মেঘ আর মেঘ, ঠেলা উলা ফালায় দৌড়িরাম আসিয়া। জোর বৃষ্টি প্রচুর। ইয়া মালিক, হবা চাও, চালুল ভাঙ্গা মারি পড়ে, হবা চাও। জানা নেই। খেসিয়া শেয়ার করো রে ভাই, আন খেসিয়া শেয়ার করো। খালি মেঘ আর মেঘ। দেখছো নি? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। যাইতাম কিলা রে বাড়ি ঘরো রে? হ্যাঁ? ইয়া আল্লাহ, অত সময় গেলাম না, এখন কিলা আইতাম, কও চাই। ও দেখো, গাড়ি উড়িয়ে ও দৌড়ের। বেজান শেয়ার করো রে ভাইয়াইন, মেঘ আর মেঘ, দেশ থাকি, বিদেশ থাকি। বাংলাদেশর মেঘর যে স্বাদ, দেখরা নি? কি জাত তুফান দের। ইয়া, বাতাস আর বাতাস, ইনো তো আমরা সিধা পড়ি গেছি। ওবা চাও, হকলতা ভাঙ্গা পড়ে এখানে। এ হে, ব্যাগও আমার এটা ভিজি গেল। ওটা লামাও সে ব্যাগটা। এরে, হ্যাঁ? ব্যাগটা লামাও। ব্যাগর চেইনও খোলা রবো। এই যন্ত্র আছে। লাইট বাইট হকলতা তো। ইয়া আল্লাহ, মানুষগুলা খুব বিপদো পড়ছইন রে, এরা বাড়ি ঘরো যাইতা কিলা? ওবা চাও, এরা সেহরি উহরি খাইতা কিলা যে আল্লাহ জানইন, কে জানে, আল্লাহ জানে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও সিফা ভাই, একটু দেখাই চাই। ও দৌড়ে ভাই, রে, কিলা মেঘ পড়ে, জানাই রে। হ্যাঁ? ওবা চাও কা। কি জাত মেঘ। এক টুটা মেঘ ছাড়লে আমরা বাড়ি ঘরো গেলাম গিয়া নে। ওবা চাও খানি। খানি আর খানি। ই যত মানুষ আছে খানির বুঝতো নাই। ওইবো, থুড়া থুড়া খাওয়া লাগবো আগে। ইয়া মালিক। অখন ঠান্ডা লাগাইছে দেখি আর। ইয়া, যে তুফান অর, সিলেট তুফান আর তুফান। যাই হোক, আল্লায় কমাইরা। যার যা কিছু আছে আপনারা তাই নিয়া রেডি হন। ভিজে সিজে বাড়িতে যেতে হবে, না গেলে উপায় নাই, ঘরো চাকরি যাইবোগি না কিতা? আপনে তো আইছইন ঘর থাকি পারমিশন লইয়া, আমরা তো পারমিশন আনছি না, বুঝছো নি? না গেলে তো অনো দুলাল ভাই ভাসমান রেস্টুরেন্টটা খালি তো যাইতে বাদ। দুলাল ভাইয়ে তো খালি খাওয়াইতা নি, দুলাল ভাইয়ে খাওয়াইতা হেরারে, যেরার ফুসে না হেরারে। ও তো সিলেট জলাপতিত অই গেছে, ইয়া মালিক। আচ্ছা, অত বড় বড় মার্কেট তুই হকল মানুষ ইখানো তো লইলা কেনে, বুঝলাম না। হ্যাঁ? ইয়া আল্লাহ, মেঘ কমি গেছে তো। যাই হোক, বৃষ্টিটা কমে যাচ্ছে, আল্লাহ তাআলার রহমতে আমরা যেন বাড়ি ঘরে গিয়ে সেহরি খেতে পারি। صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. اللهم صل على سيدنا ومولانا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. لا إله إلا الله والله أكبر. لا إله إلا الله والله أكبر. لا حول ولا قوة إلا بالله العلي العظيم. الله شافي، الله معافي، الله شافي، الله معافي. ইয়া আল্লাহ, তুমি মেঘ ছাড়াও, আমরা যেন বাড়ি ঘরে গিয়া ইফতার উফতার করতাম পারি, সেহরি খাইতাম পারি। মেঘে ভাই মাথা উতা ভিজি গেছে, কিতা কইতা, দেখো কি অবস্থা আছে। মোবাইল মোবাইল ভিজে রে ভাই, না আপনারারে দেখাইবার লাগি। আচ্ছা, যাই হোক, আল্লাহ তাআলা যেন আমরারে হেফাজত করইন। যার যা আছে লইলাও রে বা, অস্ত্র মস্ত্র কোনটা? বাবা। এই যে, নুমান, ওগুলো। ও ব্যাগটা লো তো। তোরটা ফিটি, ওটা ভাই, ভাই, ভাই। তোরটা তো ফিটিত আছে, ওটা লো। ও বা দুলাল ভাই, যাই কি না কিতা? তুমি সেবা করো মানষর, প্রত্যেকদিন মানুষ আইবা অনখানিতে। বৃষ্টি আর বৃষ্টি আল্লাহ তাআলার রহমতে কমে গেছে। আমরা আশা করেছিলাম বৃষ্টিটা কমে যাবে, কমেও গেছে। ভাই বন্ধু অকল বাড়ি ঘরো যাও, গিয়া দোয়া দুরুদ করিও আমরার লাগি। যাই হোক, اللهم صل على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. যাই হোক, আজকে রাতে প্রচুর বৃষ্টি হয়েছে। বৃষ্টির মধ্যে একটা ভিডিও আপনাদের কাছে উপস্থাপন করলাম। সিলেট শহর গভীর রাতেও কিন্তু মানুষ আছেন, গাড়ি আছে, ব্যবসা বাণিজ্য কম বেশি চলছে। আজকের যে বিষয়টি ছিল, আজকের বিষয়টি মূলত এই হোটেল, যেটা রাস্তার পাশে ফুটপাতে হোটেল রয়েছে খাবারের জন্য, খাবারের ব্যবস্থা। আপনারা যদি কখনো আটকে যান সেহরি খাওয়ার জন্য, এই বন্দর বাজারের ফুট ওভার ব্রিজের নিচে এসে এই খাবারটি গ্রহণ করতে পারেন। জলাবদ্ধতা শুরু হয়ে গেছে, এই যে বৃষ্টির কারণে জলাবদ্ধতা, এটা দেখা যাচ্ছে। আপনারা সবাইকে ভালো থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে। সেই পর্যন্ত যে যেখানে আছেন ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন এবং সকল সময় উপযোগী ভিডিও আপনারা অবশ্যই উপভোগ করবেন, সেই প্রত্যাশা রাখছি। আল্লাহ হাফেজ। বাবা, পানি তো হয়ে গেছে। পানি তো হয়ে গেছে বা। যাই হোক, আমরা আজকের এই লাইভটি আপনারা শেয়ার করে সবাইকে দেখার সুযোগ করে দেবেন। প্রচুর বৃষ্টি। যাওয়া যাইব নি বা? যাওয়া গেলে লাইভ কাটি দিতাম। এ, জব, কিতা নুমান গেল কিনা আমার ব্যাগ লইয়া বে? এ গেল কই? এ গেছে কি, যাইতো কিলা? গেছে কি নি? কুত্তার জাত কুনবা আর মরবো গিয়া, আরো বিপদো ফালাই ভাই। যাই হোক, প্রবাসী ভাই বন্ধু যারা আছেন, আপনাদেরকে দেখালাম রাতের দৃশ্যে সিলেট শহরের বন্দরবাজারের অবস্থান, মাহে রমজান মাসে কেমন ছিল সেই দৃশ্যটি শুধুমাত্র আপনাদেরকে দেখানোর জন্য আমাদের আজকের লাইভটি। আর তাছাড়া এখানে ফুটপাতে খাবার পাওয়া যায়, ভাত পাওয়া যায়। সেই ভাত যদি কেউ খেতে চান, যদি আটকে যান সেহরি খাওয়ার জন্য, তাহলে এখান থেকে আপনারা খাবার সংগ্রহ করতে পারেন। বন্দরবাজার ফুট ওভার ব্রিজের নিচেই কিন্তু এই খাবারের সুব্যবস্থা রয়েছে। তো আমরা এটা তো ইউটিউবে চলতেছে, এটা তো অনেক বেশি হয়ে গেছে। তাই ভালো থাকুন, সুস্থ থাকুন, আর আল্লাহ তাআলা আমাদের দোয়া কবুল করেছেন। আল্লাহ তাআলা যেন আমাদেরকে বাড়িতে যাওয়ার পরে সেহরি খেয়ে নামাজ পড়ে ঘুমাতে পারি, সেই তৌফিক দান করেন। আপনারা সবাই ভালো থাকবেন। ভাই সাব, যাইরা কিনি? দোয়া করি আমরার লাগি ইনশাআল্লাহ। আমরা আজকে ভিজিয়া উজিয়া শেষ। मोहम्मद अली मश्किला। हाँ, अली मश्किला तुम कसकाया। আনা ইনতা সায়ুয়া আল সায়ু। খেয়াল করি যাইও। আর খাইয়া হইয়া গা, ফুতিও, নামাজ নামাজ পড়িয়া, ইনশাআল্লাহ। ডাইন কেমবেদি, ডাইন কেমবেদি? কিতা করে কোনে হুরুত্তা একটু ফালাইয়া গেলা, বুড়িয়া দিবা নি বাদে। তোমার শেষ নি, যাওয়া অইবো নি? একবারে কমি গেছে নি? যাই হোক, বৃষ্টি এখনো তুরা তুরা আছে, তো তুরা তুরা বৃষ্টি আছে, কমে গেলে আমরা চলে যেতাম। যেখানে পেক ছিল সেখানে কাদা আছে, তো তুরা তুরা আছে, তুরা তুরা কমি যায় যদি যাইমুগি ইনশাআল্লাহ। রাত্রে আসলে ও রাত্রর দৃশ্যটা দেখাইবার লাগি লাইট করছি আমরা, লাইট করছি। তুমি কিতা খাইছো অইছো নি? অনো খাইলাও গিয়া, ভাতর ব্যবস্থা আছে তো। 40 টাকা পেট ভরা খানি, এক জোড়া সালাম দিয়া পাঠাই দিবা। এটা বড় সুন্দর করে এক জোড়া সালাম দিয়া দিমু। যাই হোক, এক জোড়া, না, না, অত মিছা মাততা না, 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 তো ডাইরেক্ট কইবা এগুলা 40 টাকা, 100 টাকা দিবা, দিবা, না, না, অত মিছা মাততা নাই, যেখানে আছে ওখানে কইতা আর ভাই। না নি বা, ভালা আছো তো? যাও, যাও, খেয়াল করি যাইও রে পুত। খাইয়া অইয়া ঘুমাইও গিয়া তুমি। ওই তুমি খুব বুঝরায় না নি অত সময় থাকি। কিন্তু ক্যামেরা চলে। যাই হোক, আল্লাহ তাআলার উপরে ভরসা করে কিন্তু আমরা যাত্রা শুরু করব ইনশাআল্লাহ। আপনারা সবাই ভালো থাকুন, নিরাপদ থাকুন, সুস্থ থাকুন, ভুল ভ্রান্তি হলে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। আল্লাহ হাফেজ।